దేవునికి మాదిరిగా జీవించు. దేవుని యొక్క నామాన్ని మహిమపరచు. నువ్వు లోకం వైపు చూస్తున్నావా, ప్రభు వైపు చూస్తున్నావా? లోకం అందంగా కనపడుతుంది. లోకము సౌందర్యంగా ఉంటుంది కాబట్టి యాకోబు కుమార్తె దేనా లోకం కొరకు పరిగెత్తుకు వెళ్ళిపోయి ఒక రాజు కుమారుడిని షేకేము వల్ల పడిపోయింది. కనుక యోబు గారు ఏమంటున్నాడంటే 7:5 ప్రకారంగా నా దేహము పురుగులు పట్టినను నేను ప్రభువుని విడిచిపెట్టను అంటున్నాడు. నీతిని విడిచిపెట్టలేదు, నిజాయితీగా ఉన్నాడు, నిజాయితీగా బ్రతికాడు, కనుక వర్తిల్లాడు. అలాగే మరి పేతురు గారు చూస్తే అపోస్తలుల కార్యాలు 12:7-8 మనం చూస్తే ఆయనతో దేవుడు మాట్లాడి లే అని చెప్పగానే అతనికి వేసిన పేరు కంటే ఉండిపోయింది. ఈరోజు నువ్వు ప్రార్థన చేయి, నీ శ్రమలన్నీ పోతాయి, నీ కష్టాలు పోతాయి, ప్రభు నిన్ను కాపాడుతాడు, నీకు తోడుగా ఉంటాడు. యేసు నామములో అడుగుతున్నాం తండ్రి, ఆమేన్.